물이 새로 좀 불어가지고 전에 안 하던 데를 탐색할 수 있을 것 같아요. 꽃들이 나오느냐 안 나오느냐 그게 문제인데, 이런 데는 탐색을 좀 덜 한 것 같아요. 참자갈이 많네. 작은 꽃들이 보이긴 하네요. 잘하면 꽃들을 좀 만날 수 있을 것 같습니다. 이쪽은 좀 깊군요. 돌을 거의 다 들어올려가지고 숨은 꽃들을 찾는 거기 때문에 쉽지 않습니다. 깨끗해서 좋긴 합니다. 이거 차들의 나무가 될라나? 차들의 그림은 잘 들어간 것 같은데. 꽃들 탐색하긴 쉽지 않겠어요. 석회석인데 예쁘네. 이 얕았던 데가 이렇게 깊어졌네. 이게 발목 정도밖에 안 왔었거든요. 근데 이렇게 깊어졌네. 이 꽃들 같은데. 모래무지가 숨어 있네요. 아이고, 요놈 봐라. 잘 보이시나요? 모래무지. 상당히 큽니다. 다라에 물이 들어와가지고 잠시 영상이 꺼졌었습니다. 여기 배가 있네요. 다슬기 잡는 배인데, 이 위에까지 끌어올려 놨습니다. 이것도 꽃들인데, 이게 무슨 분양이 될라나요? 일단 담아 보겠습니다. 새필화. 새필석인데 그림이 별로 재미가 없네요. 여긴 아직 이끼가, 물이 그렇게 늘어가지고 물살이 그렇게 세게 내려갔는데도 이끼가 제거가 안 됐네요.
어허. 모래도 실려 내려가지 않았네. 이거 좋아 보이네. 차돌인데. 너무 커서 빠지질 않습니다. 고기. 이게 지금 안에까지 들어온 건데 이게 무엇이냐. 뚝뚝은 아닌 것 같은데. 뚝뚝이냐 뭐냐. 속질은 상당히 좋아 보이고. 아무것도 아니네. 아무것도 아닙니다. 물이 차고 기온이 서로 안 맞아서 그런가. 함지박 유리에 습기가 찹니다. 영상이 제대로 되려는지 모르겠어요. 노인 한 분이 들어가 있나? 오늘 수확물입니다. 집에 가서 때를 빼보고 되는지 안 되는지 모르겠습니다. 이 큰 것도 꽃돌인데 뭐가 나올라는지 모르겠어요. 숫자로는 많이 했네요, 많이.